你啊，結婚了，你啊，𠊎哦，𠊎爸打了，你知嘛，恁多了，你還毋共𠊎爸影相，係講，毋會種啊。你像啊，𠊎Facebook，像啊，共𠊎爸个影相，𠊎Facebook，完全無放个影相个啊。啊，叫𠊎係定定分𠊎爸打到，𠊎上訴樓下定架到个，你莫分你講毋來个都。呀，你都毋會你啊，你共你爸影相，你Facebook無放你爸相啦，共你姆相，你毋共佢相啊，啊。生氣，莫分佢面了了講壞𠊎，𠊎共𠊎爸嘛都好啊，你，呀。𠊎這細本生氣，毋知麼人總像个Facebook，Facebook人啊，會愛在這樣个阿貓阿狗，你兜儕毋知食屎食大啊，係食飯食大，𠊎本毋知會恁啊，愛在這裡條狗啊。這隻人啊，就毋係好東西。這隻人都騙出啊，騙出啊！借阿姐个鐳了，毋會還啊，毋會還無打緊吧？把blokir个阿姐，阿姐了啊，該毋有好東西个，該就騙出啊，penipu啊，啊，過了買哦，過了買東西了，貴到會死啊！你恁強个，都買到根本該就無買啊！你係無用个東西啊，你聽啊！啊，你這屋這無驚咯，你無驚麼驚來走啊？今時都做video就看到啊，用一，asal佮人買好，asal毋係佮爛死人了都，你愛講你聽。𠊎這麼个人asal好佮哦，asal無佮像你个樣个老虎家族騙出騙出个啊！無笑你个面哦，真正強哦！哼，結婚了，結婚了，算結，算結啊！連你儕，你儕愛睬佢个樣人，你儕愛佮佢个樣人了，𠊎本知你兜食飯食大，食大，會有恁牙个，愛睬你个樣人。過後你儕愛睬過你个樣人了，你兜識毋係人，你兜識毋知麼人種啊！啊，你做人呢，莫拿睬，莫拿睬過你做人。食飽飯呢，佢个Facebook更時間呢啊，啊，無生事，會更生事，个Facebook無人啊，會更鬧鬧樣啊，啊，啊，你做人你拿睬過，係𠊎等佢食死个毋知啊，佢吂死佢吂好啊，啊，你世上多佢你一條你條狗咧啊，又無好个東西。呀，專門个Facebook个件事情，个惹事情，該係一下惹咯，分人去見你，分人去見你，佢喳喳講出去了，出去會死哦，會麼了，會吊水哦，毋知麼幾百萬團友呀。啊，你恁惡个，做麼愛搞搞出去，做麼毋會惹番婆來去攔來，去救你來，嘿，看你有命無？你該就罪惡，啊，罪惡啊！分人一下去就講出去啊！你都無生下卵結婚了，呀，罪惡啊！會超人相打了，點辦了？嘛，啲人一下去掉个啥講出去了，該毋係講吊水了，咪幾百萬多了。該上次𠊎看佢posting个Facebook posting个做了啊，你係騙出哇？會駁人睬過駁啊，這駁分你鐳嘛？啊，隻隻posting个做了，點辦多了，點辦會好，點辦會死了了。你个你生毋知，還毋理啊，佢就笑做哇，凶死去到。你个生死咯，个狗你莫拿想，你毋識照鏡咩？啊，啊。你下你又笑做，𠊎看你做一多狗呀，風花都無白日風。你个人毋會出去，會出去，吂夾慢會死啊！做麼个？啊，你个樣啊，比拉茶个拉茶，又自家你个半錢無價錢个呀，呀，騙出啊恁，只要你毋會辦，blokir，哼，好氣人啊你啊，無生事，見生事Facebook个他。你又笑，又笑做啊，哇，講凶本啲買了，愛專心念人，你講佢笑恁強，你个有麼个好強啊？你，你个有麼个好強啊？你个狗看毋起啊，你樣東西啊，像毋知買幾百萬人啊，毋知買食死食大人，樣看得起你樣東西啊？呀，樣愛吹過你樣東西，樣吹過你樣東西係𠊎，哼。你个樣東西𠊎無騙你，𠊎帶你死死个，你个無用个東西啊，呀，阿貓阿狗个啊，哼，騙騙撮撮个啊，無笑个啊，還敢愛Facebook个，該種講大話个，無照鏡个，哼，你看你面，你面啊，你看多多个啊，狗个面，啊，狗啊，看你面真真个毋知咯沒有，哼。